హలో అండి, వెల్కమ్ టు శ్రీతమ్మ బ్లాగ్స్. సండే వచ్చిందంటే ఖచ్చితంగా నాన్ వెజ్ ఉండాల్సిందే కదా. అలా ఎప్పుడు రొటీన్గా కాకుండా ఇలా ఒకసారి స్మోకీ చికెన్ చేసి చూడండి. మీ ఇంట్లో వాళ్ళకి మీకు చాలా బాగా నచ్చుతుంది. సింపుల్గా, ఈజీగా, టేస్టీగా ఎలా చేయాలో చూద్దామా? ఇంకేం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా? ఒక హాఫ్ కేజీ చికెన్ని మంచిగా కడిగేసుకొని ఒక 10 to 15 minutes పాటు ఉప్పు నీళ్ళలో నానబెట్టేసుకొని 3 to 4 స్పూన్స్ ఆఫ్ కర్డ్ యాడ్ చేసుకోండి. ఒక టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, ఒక హాఫ్ టీ స్పూన్ పసుపు, ఒక హాఫ్ టీ స్పూన్ మిరియాల పొడి, ఒక టీ స్పూన్ ఉప్పు, ఒక టీ స్పూన్ కారం, ఒక హాఫ్ టీ స్పూన్ గరం మసాలా అన్నీ వేసేసుకున్న తర్వాత ఇలా ఒక ఆనియన్ని పెద్ద పెద్ద ముక్కలుగా కట్ చేసేసుకొని వేసేసుకోండి. 2 క్యాప్సికమ్లను కూడా పెద్ద పెద్ద ముక్కలుగా కట్ చేసేసుకొని వేసేసుకోండి. దాన్ని మంచిగా మిక్స్ చేసుకోండి. ఒక 10 minutes పాటు మిక్స్ చేసుకున్న దాన్ని ఒక హాఫ్ అన్ అవర్ మూత పెట్టేసుకొని ఒక హాఫ్ అన్ అవర్ పాటు రెస్ట్ చేయండి. ఒక ప్యాన్ తీసుకొని అందులో కాస్త బటర్ యాడ్ చేసేసుకోండి. మనం మ్యారినేట్ చేసుకున్న చికెన్ ఉంది కదా, దాన్ని మొత్తం ఈ ప్యాన్లో యాడ్ చేసేసుకొని పెట్టేసుకోండి. మంచిగా మిక్స్ చేసేసుకోండి దాన్ని. మీడియం ఫ్లేమ్లో పెట్టుకొని మెల్లిగా మంచిగా కుక్ చేసుకోండి. ఇందులో వాటర్ అస్సలు యాడ్ చేయొద్దు. అందులో చికెన్లో వచ్చిన వాటర్ తోటి చికెన్ మంచిగా కుక్ అయిపోద్ది. క్యాప్ పెట్టేసుకోండి కాసేపు. అందులో వాటర్ వస్తే అది కాస్త అబ్జర్వ్ అయిపోయేదాకా మనం మెల్లిగా కుక్ చేసుకోవాలి. మధ్య మధ్యలో మూత తీస్తూ కలుపుతూ ఉండండి. చూసారా, చికెన్లో ఉన్న వాటర్ అంతా అబ్జర్వ్ అయిపోయింది. అంటే చికెన్ ఉడికినట్టు. ఇంకొద్దిగా ఫ్రై అయిపోయాక పక్కన పెట్టేసుకుందాం. మనం కింద అడుగంటకుండా చూసుకోవాలి. ఇప్పుడు చికెన్ని పక్కన పెట్టేసుకొని స్టవ్ పైన అలా బొగ్గుల్ని వేడి చేసేసుకోవాలి. అలా వేడైపోయాక బొగ్గులని ఒక గిన్నెలో వేసుకొని చికెన్ని కొద్దిగా అలా సైడ్కి అనేసుకొని మధ్యలో గిన్నె పెట్టేసుకొని దానిపైన ఒక 1 టీ స్పూన్ ఆఫ్ గీ వేసేసుకొని వెంటనే మూత పెట్టేసుకోవాలి. ఆ స్మోక్ అనేది బయటికి వెళ్ళకుండా మనం చూసుకోవాలి. ఒకవేళ క్యాప్కి కానీ ఎక్కడైనా హోల్స్ అలా ఉంటే టిష్యూతో దాన్ని కవర్ చేసేసుకోండి. ఒక 10 to 15 minutes తర్వాత అది ఇలాగా వాటర్ వచ్చేస్తుంది. క్యాప్ ఓపెన్ చేసేసుకొని ఒకసారి మిక్స్ చేసి గిన్నె తీసేసుకొని మిక్స్ చేసేసుకుంటే అంతే అండి, వేడిగా స్మోకీ చికెన్ రెడీ అండి. ఇలా ఒకసారి మీ ఇంట్లో వాళ్ళకి చేసి పెట్టండి, చాలా బాగా నచ్చుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. ప్లీజ్ టు సబ్స్క్రైబ్ టు అవర్ ఛానల్ శ్రీహితమ్మ బ్లాగ్స్.